މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުން އެދެން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މި އިއްވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން މި ތަޅުން ދޫކޮށް، އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާ. ސާޖަންޓް އެޓް އާމްސް މީނާ ނެރޭ. ސާޖަންޓް އެޓް އާމްސް، ސާޖަންޓް އެޓް އާމްސް، ސާޖަންޓް އެޓް އާމްސް މީނާ ނެރޭ. މީނާ ނެރޭ. މީނާ ނެރޭ. މިއީ ގައުމުގެ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯދަދިނުމަށް ގާނޫނުތައް ހަދާ އެ ފާސްކޮށް، ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރުކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ހާލު. މިތަން އަޅުގަނޑަށް ބޮޑަށް ސިފަކުރެވެނީ، ގާނޫނުތައް ހަދާ ފާސްކޮށް، ރައްޔިތުންގެ ހައްގުތައް ހޯދުމަށް މަސައްކަތް ކުރާ ތަނަކަށްވުރެ ބޮޑަށް، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ބޮޑެތި މައްސަލަތައް ހިފައިގެން އައިސް، އެކަކު އަނެކަކުގެ ކިބައިން ބަދަލު ހިފުމުގެ ރޫހުގަ އުޅޭ ތަނެއްގެ ގޮތުގަ. މަޖިލީހުގެ ތަޅަމެކޭ އަޅުމެން އެންމެ ކުޑައިރު ގޮސްއުޅުނު ސްކޫލްގެ ކްލާސްރޫމްތަކެކޭ ހަމަ އެއްވެސް ތަފާތެއް ނެތް. ކޯޅުމާ، ބޮޑާ ހޭކުމާ، އަޑުގަދަކުރުމާ، ދަރިވަރުންތައް ބަސްނޭހުމުން މައިތިރިކުރަން ޓީޗަރު ލާ ހަޅޭކާ، އަދަބު ދިނުމުގެ ގޮތުން ކްލާސްރޫމުން ބޭރަށްލާފަ ހުންނަ ބީދައިން މަޖިލީހުގެ ތަޅުމުން ވެސް ބަސްނާހައިގެން ބޭރުކޮށްލާފަ ތިބޭ މެމްބަރުން ވެސް މަދެއް ނޫން. އިއްޔެގެ މަޖިލީހުން ވެސް ފެނުނީ އެފަދަ މަންޒަރެއް. މަޖިލިސް ފެށުނުއިރުވެސް އިވެނީ ހަމަ ކޯޅޭ އަޑު. އެހެންނަމަވެސް އެ ކޯޅުމަށް ސަމާލުކަން ނުދީ، މަޖިލިސް ކުރިއަށް ގެންދެވޭތޯ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މަސައްކަތް ކުރަމުން ގެންދެވިތަން ފެނޭ. އެހެންނަމަވެސް އެންމެ ފަހުން އެކަން އެގޮތަށް ވާން ނެތުމުން ފެނުނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނަން އިއްވާ ބޭރުކުރިތަން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وآله وصحبه ومن والاه. މިއަދަކީ 2 ޑިސެމްބަރު 2020 ވީ ބުދަ ދުވަސް، 1442 ވަނަ އަހަރުގެ ރަބީޢުލްއާޚިރު މަހުން 17 ވަނަ ދުވަސް. މީ ދޮށަނަކަތުން ހަވަނަ ދުވަސް. އަޅުގަނޑުމެން އިށީނދެ މިތިބީ 2020 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ 26 ވަނަ ޖަލްސާގަ. އަޅުގަނޑު މި ނަން އިއްވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުން އެދެން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުން އެދެން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުން އެދެން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މި އިއްވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން މި ތަޅުން ދޫކޮށް، އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާ. ސާޖަންޓް އެޓް އާމްސް މީނާ ނެރޭ. ސާޖަންޓް އެޓް އާމްސް، ސާޖަންޓް އެޓް އާމްސް، ސާޖަންޓް އެޓް އާމްސް މީނާ ނެރޭ. މީނާ ނެރޭ. މީނާ ނެރޭ. މަޖިލީހުގެ ރައީސް ކޯފާ އިސްކުރައްވާ ކިތަންމެ ބާރަށް ހަޅޭލެއްވި ނަމަވެސް، މަޖިލީހުން ދާ މެމްބަރު ބޭނުމެއް ނުވި. އަދި އެގޮތަށް މަޖިލީހުގެ އެތައް ވަގުތެއް ބޭކާރުވެގެން ގޮސް، މަޖިލީހުގަ މަސައްކަތެއް ކުރެވެން ފެށުނީ 1 ގަޑިއިރު ވެސް ވީ ފަހުން. މިއީ އެންމެ ދުވަހެއްގެ ތަމްސީލެއް ނޫން. މީ ހަމަ މަދުން ނޫނީ މަޖިލީހުން ފެނި ނުދާނެ މަންޒަރެއް. ސުވާލަކީ، ރައްޔިތުންގެ ހައްގުތަކަށް ވަކާލާތުކުރަން އޮތް ތަނެއްގަ މި ބޭފުޅުން ޒާތީ މައްސަލަތަކުން އުފެދޭ ހަމަނުޖެހުންތަކުގަ އެކަކު އަނެކަކުގެ ކިބައިން ބަދަލު ހިފުމުގަ ވަގުތުތައް ބޭކާރުކޮށްލެވޭނަމަ، ރައްޔިތުންގެ ހައްގުތަކާ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަދެވޭނެތޯ ކުރެވޭ ސުވާލު. މަޖިލީހުގެ ގިނަ ވަގުތުތަކެއް ދަނީ އެބޭފުޅުންގެ މިފަދަ ކޯޅުންތަކެއްގަ. ރައްޔިތުންނަށް ނަމޫނާ ދައްކަވަން ތިއްބަވާ މިފަދަ ބޭފުޅުންގެ ޑްރާމާތަކުގެ ސަބަބުން އަންނަން އޮތް ޖީލުތަކަށް މި ދައްކައިދެވެނީ ރީތި މަންޒަރެއްތޯ؟ މީހުން ބުނާތީ އަޑުއަހަން. އެމީހެއް ފޭހުނު އިލޮށިގަނޑު ހެރޭނީ އެމީހެއްގެ ލޮލަށޭ. ވަރަށް ރަނގަޅު ވާހަކައެއް. މީގެ އަށް އަހަރު ފަހަތަށް ފްލެޝްބެކް ކޮށްލަމާތޯ؟ ކިތަންމެ ފަހަތަށް އޮޅިޔަސް ފެންނަނީ ހަމަ އެއް މަންޒަރެއް. މަޖިލީހުގެ ތެރޭގަ މަޖިލީހުގެ ކަރާމަތާ އަދަބެއް އަހުލާގެއް ނެތި މެމްބަރުން އުޅެން ފެށީކީ އިއްޔެއަކު މިއަދަކު ނޫން. އަޑަށް ކިތަންމެ ބާރުލައްވާފަ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތަން ބުންޏަސް ހިތޭނީ ކިހިނަކުންތޯ؟ އިވޭނެ ކަންފަތެއް ހުންނާނެތޯ؟ މީ މިއަދު ރިޔާސަތުގަ އިންނެވި ބޭފުޅާވެސް އަދި މިއަދު ހައްޕު ކިޔައިގެން ބަސްއަހައިގެން ގަވާއިދަށް ބޯލަނބައިގެން އެތިބަ ކޮންމެ މެމްބަރަކުވެސް އުޅުނު ގޮތް. ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ބުނެވޭނެ މަދު މީހަކު ނޫނީ މިއަދު އެ މަޖިލިސް ތެރެއެއް ނެތް. އެއީތޯ؟ 2013 ވަނަ އަހަރު އޭރުގެ ރައީސް ޔާމީންގެ ވެރިކަމުގަވެސް މިހާރުގެ ސަރުކާރުގަ ތިއްބެވި އަދި މަޖިލިހުގަ ބަސްއަހައިގެން ތިއްބެވި މެމްބަރުން ވެސް އުޅެނީ ހަމަ މިހެން. އަދި ވަކިން ހާއްސަކޮށް އޭރުގެ ސަރުކާރަށް ޖެއްސުންކުރުމަށާ މަޖިލީހެއް ބާވައިފިނަމަ ރިޔާސަތަށް އުނދަގޫކުރުމުގެ ކުރީ ސަފުގަ މޭހަށި ނަގާ އެންމެ ކުރީ ސަފުގަ ތިބީ މިހާރުގެ ސަރުކާރުގެ ފަރާތްތައް. މިއަދު ހައްޕު ކިޔުއްވައިގެން އެ ތިއްބެވި މެމްބަރުން. މަޖިލީހުގެ މޭޒުތަކަށާ ގާނޫނު އަސާސީއަށް ފައިންއަރާ، މަޖިލީހުގެ ރައީސްގެ ކަންފަތްޕުޅު ދޮށުގަ އަޑުގަދަކުރާ ބޭނުންކޮށްގެން އުނދަގޫކުރުމާ، އެކަކު އަނެކަކުގެ ގަމީސްކޮޅު ވީދާލައްވާ ހިސާބަށް ދިޔުމުން، ރިޔާސަތަށް ކެތްނުވެގެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މަޖިލީހުން ބޭރުކުރުމަށް އެމްއެންޑީއެފް ބޭފުޅުންގެ އަތްދަނޑިމަތީގަ އުފުލި ދުވަސްތައް ނުވަތަ ގޭޓުމަތިން އުކި މަންޒަރުތައްވެސް އަޅުގަނޑުމެން ތިބީ ދެކެން. މަޖިލީހުގެ އެންމެ މަސައްކަތެއް ވެސް ކުރެވޭނެ ފުރުސަތު ނުދީ، މަޖިލީހަކީ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން މާލޭގެ ބަކަރި ކޮށްޓަކަށް ވީތީ، އެތަނަކީ ނަމެއްގަ ރައްޔިތުންގެ މަޖިލީހަށް ވެފަ، އަސްލު މިހާރުވެސް ބަކަރި ކޮށްޓެއްކަން ސާބިތުކޮށްދެއްވީވެސް ހަމަ އެބޭފުޅުން. މި ދައުރުގަ އެއާ ގާތަށްވެސް މަޖިލީހުގަ އެކަން ފެނިގެނެއް ނުދޭ. ފިލާވަޅު ނަންގަވައިދެއްވީވެސް މިއަދު މަޖިލީހުގަ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުމަށް އެ ވިދާޅުވާ ބޭފުޅުން. މިއަދު ދެތިން މެމްބަރަކު އިސްތިއުފާގެ ބޯޑު ހިފައިގެން މަޖިލިސް ތެރޭ ތިބޭ ލާ ހަޅޭކަކުން ވެސް ކަންފަތްޕުޅަށް އުނދަގޫވެގެން ކޯފާ އިސްކުރައްވާއިރު، މިހާރު ކަރުބުޑުގަ އެލަނީ ހަމަ އެބޭފުޅުން ކަންތައް ކުރެއްވި ގޮތުގެ ހިތި ރަހަ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ މިއަދު އެތަން ފެނި، އަޑަށް ކިތަންމެ ބާރެއް ލައްވާ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތަން ބުންޏަސް ވާނެ ފައިދާއެއް އިވޭނެ ކަންފަތެއްވެސް މަޖިލިސް ތެރެއަކު ނެތް. ލޮލަށް މިއަދު ހެރިފައިވަނީ ހަމަ އެބޭފުޅުން އަމިއްލަ ފޭހުނު އިލޮށި.